안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 남편분이 코골이 하시는 경우 있죠. 그래서 따로 잔다 이렇게 하시는 분들이 있습니다. 실제로 부부 10쌍 중에 이제 6쌍은 따로 잔다 뭐 이런 기사를 본 적도 있는데요. 배우자의 코골이 또 이제 수면 중 뭐 잠버릇 때문에 이제 따로 잔다라고 얘기하시는 분들이 꽤 있는 것 같습니다. 실제 제 수면 클리닉 외래를 찾아오시는 분들 중에 남편분이 이제 코골이가 심하신 거죠. 그래서 아내분이 권유해서 왔다라고 얘기하시는 분이 정말 많습니다. 코골이 수면무호흡증 같은 경우는 특히 이제 본인이 잘 알기 힘들고요. 또 소리 때문에 주변 사람이 이제 불편해하죠. 그래서 아내분이 이제 이렇게 검색을 해보시고, 이런 코골이 수면무호흡증이 건강상으로도 문제를 많이 일으키고, 또 요즘은 뭐 수면검사도 보험되고, 또 양압기라는 수술 안 해도 되는 안 아픈 치료도 있고, 또 그 치료도 보험이 된다고 하니, 당신 저기 클리닉 가서 검사 받아보세요. 그렇게 해서 제 사모님이 예약을 해서 여기를 찾아왔다. 이런 분도 이제 제가 뵌 적이 있는데요. 저는 이 경우를 현명한 아내의 선택이라고 생각합니다. 코골이 수면무호흡증 때문에 가족이 힘들죠. 아내분도 힘들고 심지어 이제 애들도 아기들도 잠을 못 잡니다. 심지어 이제 어떤 분은 신혼이신데 이제 아기가 태어났는데 남편분이 이제 코를 골면 그 소리에 아기가 깬대요. 그래서 울고 그래서 내가 치료를 해야 되겠다 그래서 오신 분도 있는데요. 아까 이제 제가 현명한 아내의 선택이라고 얘기를 했는데, 코골이 수면무호흡증 방치하면 건강상에 큰 위험이 된다는 것을 아내가 아시고 제대로 된 치료를 권해주셨으니 이제 현명한 아내라고 할 수 있죠. 한편 남편분 입장에서는 내가 가족을 위해서 이 코골이를 치료한다. 내가 불편한데도 병원에 오고 뭐 왔다 갔다 하고 또 양압기라는 치료를 한다. 이렇게 생각하실 수 있는데요. 그렇지 않습니다. 사실 병원에 와서 치료를 받음으로 해서 가장 크게 도움을 받고 이익을 보는 사람은 바로 본인입니다. 본인의 건강이 좋아지는 거죠. 남편분의 건강이 좋아지고 낮 동안에 맑은 정신으로 지낼 수 있고 혈압도 떨어지고 당뇨가 있는 사람은 당이 조절이 되고요. 장기적으로 치매도 예방이 되고 코골이 수면무호흡증을 치료함으로 해서 당사자가 얻는 이득은 이루 헤아릴 수가 없습니다. 그래서 저는 코골이 수면무호흡증 치료하러 오신 남편분들한테 가족을 위해서 희생하는 게 아니고 가족 덕분에 내가 더 건강해지는 기회를 얻었다라고 생각하시라고 말씀드립니다. 실제로도 그렇습니다. 여러분, 코골이 수면무호흡증 흔한 수면 질환이거든요. 흔하다고 해서 별거 아닌 거 아닙니다. 예, 잘 검사받고 치료받으면 건강하게 지낼 수 있고요. 제 환자분들 중에 의사분들이 꽤 많습니다. 왜 그럴까요? 잘 아시기 때문에 그렇죠. 건강상으로 얼마나 해로운지 잘 아시기 때문에 그렇습니다. 그래서 주변에 코골이 수면무호흡증 있는 분들 있으시면 꼭 수면 클리닉 방문해서 치료 받아보라고 권해주십시오. 감사합니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.